ตาดนาดอนนี่นะท้องไงอะชาวเศรษฐีก็จะได้กรีท้องตัวอย่างเศรษฐีคืนนี้ทุบเรื่องละสังกุยนะท้องนะเสพจีนี่ฟีบาริลันเนี่ยตั้งเงินนี่สกายได้ดีตาจีสกายมิวราชาเมนิสุลาก็มุโรพยาจียิมยินโดอมีบอดีทุบายุนเรียนเซนจิมาปิโนอาดีกามุโรกอบกาพ่อจีเนธรรมบูชากุฎุสิมยาสุปองอดีเนื้อธรรมบูชาทุธรรมตะเพ็งขันนันไดสกายมิวกามุโรกอบกาพ่อเนธรรมบูชาลูชินุยอเมดาทานะธรรมดานะเพียงๆขอจะอัตโตมีพระพุทธตาดนาเนี่ยตาลุ่มมินเดียเจ้าอันเดียดีดนาดูยามันเองก็มาพระมิสวายสมมาเดียรอรีสิคุลุทงาลาอังยามาบีนีสัสกะเป็นโลกเฮรีสุนะทีนี้ยามาทิศาสีเนจาร์เองยามาดูมิวริฮะติสินาเลบกาวติสินาเลจายามาพิเดเกย์วีดายามาบีนีเนชีชีพี่นี่กูเกิดเสียรอยีดีอ่ะพูดอะไรตั้งนานรู้กูเชี่ยกันจ้าจ้าไม่ดีสาวแค่บูสุยทีนี้ยามันเองมาพูดอะไรก็ได้หอบมาหอบเนาะลีเนท้าวีรสเซนดาจิเมสุยยามันเองกูพูดอะไรก็ได้สาวีรยาวถ้ารู้เอริเลียจูโลขอเรตรีคิดระตัวมูทีเรสอเรตเขาเอริเชงายาวลาบุเอชีเรตัวโตถ้าเกิดทงอาลาราจารอเพชรเชงมาทงอาลาราหุ่นสอบเอริสติยานจูโลขอเรนอทาบิยินเลเทเอริจะมาทวงอะไรหรือพยนุยานเนาะถ้าพี่นี่เล่นเท่ดาวมาเว่ยพอไรอยู่วันนี้สังเกตบีโร่ขอพยนุยานปกุรีอย่ามาลืมยุริฮะนี่สบายเย่สมัติมาขอเพนเน่ฉันดีเล่นนี่เน่กูเกิดมุริโอยงจีนี่จาระมาสิดีสวัสดิ์มาคำว่าอุดริกุลเดียข้ามามันดาระตันดาระลุสุเรมันยาสีมันอินเนชุพัตเรเซลุชิมาคำว่าอุดริกุลเดียลุสุเรเอ็นยานเองก็มาดีเกทงาเกเรตันดาระวาระมันดาระวาระดีฮะทงาลาเรได้ปกันเขาก็ลูรีบุรพดาวิมาพิชเก่งอ่ะชวนจีเกจาร์เลยทั้งทำไมถ้าทำมาจีเมสเลยดันดรามันดราวารีเยสูมาสูไม่ได้ลูรีฮะแล้วใครชวนจีจาบีเนาะตัวหัวเบี้ยวเลยได้ไหมไล่นางเกจาร์เลยคิดเข็งสิเกิดบ่โนทาบีนี่ก็มีน่าบวมมาประกันวันจันทร์ยัวจีสกุยาตุ้มอุ่นเรปีนี้ยัวจีสกุยาก็ปั้มบีโร่ปุกอารามานั่งงานโอ้กูที่ทำไรเด็กเช่นเนี้ยยัวจีสกุยาเนี่ยมาบาร์เลยอนุราดาสวยยัวชิเอรีอนุราดายัวมายัวกูมีน้าบัวก็น้อยทำไม่ห่าชัวซาบสิเคเรนุสูรทำไมยังอนุราดากันได้ปีโรน้าบัวขันเองข้าจารออนุรุดาอนุรุดาลุเลยีเรอันนี้รุดาลุเลยีเรเอรีอนุรุดากันได้ปีมาสกับเบกุ
ส้นเวลาวิโรนอยทาลุพิลาเนาะอนุรุทธะอนุราธะยูสาตโมอนุรุทธะปวยกาอนอยทาลุพิลาเมนาบัวกะสุกฏิสุเรตุเยนองโดမျိုးတော်ဆက်တဲ့ဘုရင်ရဲ့လက်ထက်မှာသူကမျိုးစားဘဝနဲ့ဟူထမ်းခဲ့ရတယ်။နောက်ပိုင်းရောက်တဲ့အခါမှာသုကတိမင်းနဲ့အနောထမင်းသားတို့ဟာတူတူစိန်ခေါ်တဲ့ပွဲတစ်ပွဲဖြစ်ပေါ်လာခဲ့တော့နော်။မကြင်နဲ့လို့စိန်ခေါ်ကြတဲ့အခါမှာသူခိရဲ့ထုံတန်းစင်လာကိုကြည့်လိုက်ဒီကနေ့ခင်မှာအဲ့ဒီလိုဗမာပြည်မှာမရှိတော့စိန်ခေါ်ပြီးတော့တိုက်ပွဲဆိုတာเนาะဥရနဲသွားပြီအဲ့ဒီခေတ်ကစိန်ခေါ်ပြီးတော့တိုက်ပွဲလုပ်တယ်မြင်းစီးပြီးတော့တူးနဲ့တူးအသေးလှမ်းနဲ့ထိုးတဲ့ပွဲပေါ့မြင်းကပါကမ်းခြေမှာမြင်းကပါမြေချောင်းကပါမှာနောထအမိတွင်မဲ့မင်းသားနဲ့သုကတိဘီရင်တို့ရဲ့စီချင်းထိုးပွဲကျင်းပတယ်အဲ့လိုကျင်းပတဲ့အချိန်မှာပထမသူ့ရဲ့နောင်တော်တော်တဲ့သုကတိဘီရင်ကသူကအရင်ထိုးတယ်ထိုးလိုက်တဲ့အခါမှာချက်ကောင်းကိုမထီဘဲနဲ့မြင်းရဲ့ကာကြိုးတရားကိုသွားထီအဲ့ဒီအချိန်မှာနောထာကဒီခါနောင်တော်အလှဲ့ပြီးပြီကျွန်တော်အလှဲ့ပဲဆိုပြီးမြင်းကိုလှက်ပတ်စီးပြီးတော့သုကတိဘီရင်ဘက်ကိုအနီးကပ်တဲ့အခါမှာလှမ်းနဲ့ထိုးလိုက်တဲ့အခါမြင်းရောသုကတိဘီရင်ရောချောင်းထဲကိုကျသွားလို့အဲ့ဒီချောင်းကိုမြင်းကပါချောင်းလို့မြင်းရောကရောပါသွားလို့မြင်းကပါချောင်းလို့ဒီလိုတွင်နေလို့သမိုင်းမှာရေးထားတယ်ပေါ့အဲ့ဒီအချိန်ကနေစပြီးတော့မြန်မာနိုင်ငံမှာခေတ်တစ်ခုပေါ်ထွန်းတယ်လို့ဆိုအောင်ပါဖြစ်တယ်။အဲ့တော့မြန်မာလူမျိုးတွေဟာကိုယ်တမိုင်းကိုဖတ်ရှုလေးလာသင့်တယ်ပေါ့။လေးလာမှုအားနည်းနေကြတယ်။ဖတ်ရှုလေးလာသင့်တယ်။အဲ့ဒီအချိန်ကစပြီးတော့မြန်မာနိုင်ငံမှာခေတ်တစ်ခုပေါ်ထွန်းလာတာဟာတိုင်းပြည်အုပ်ချုပ်တဲ့ဘုရင်သေးနန္ဒယုံမြတ်မကမြန်မာနိုင်ငံမှာပုံပြက်နေတဲ့ဗုဒ္ဓသာသနာတော်ကြီးကိုပုံမှန်ပြန်လည်ထွန်းကားလာအောင်အနောရထဘင်းဟာတထုံကကြွလာတဲ့ရှင်ဓမ္မဓတိဆိုတဲ့ရဟန်းတော်နဲ့နောက်ပိုင်းတော့ရှင်ရဟန်းလို့နာမည်ကြီးသွားတယ်။ဘွဲတော်ကရှင်ဓမ္မဓတိတထုံမဲကကြွလာတဲ့ရှင်ဓမ္မဓတိရဲ့အဆုံးအမကိုရှင်ကြီးလေးစားပြီးနောထဘိညာမြန်မာနိုင်ငံမှာဗုဒ္ဓသာသနာတော်ကိုစတင်တည်ထောင်ခဲ့တာဖြစ်တယ်။အဲ့လိုတည်ထောင်တဲ့အခါသူသာသနာတည်ထောင်ပုံကိုကြည့်။တမန်အဖြစ်ပြောမယ်ဆိုရင်ဖျားတယ်ကျောင်းဆောက်ဆိုတဲ့ဒီအလုပ်ကိုလုပ်တယ်လို့ထင်ရ။သို့တော့ဗုဒ္ဓသာသနာပေါ်ထွန်းဖို့ရာအတွက်အရေးကြီးဆုံးကဖျားတယ်တာကျောင်းဆောက်တာတင်မဟုတ်သေးဘူး။အရေးကြီးဆုံးကဘာလို့ဆိုရင်ယသောဗျာရဲ့အဆုံးမလို့ခေါ်ရတဲ့ပိဋကတ်သုံးသွယ်နိဂေ၅ဗျာဓမ္မခန္ဓာပေါင်း7400မြန်မာလူမျိုးတွေရဲ့ယဉ်နဲ့နှလုံးနဲ့ရောက်အောင်ပို့ဆောင်ခြင်းဟာအဓိကကြားတယ်ထိုဗျာရဲ့အဆုံးမတော်တွေယဉ်နဲ့နှလုံးနဲ့ရောက်လာမှအခုလို့ဖရာကြောင့်ကနေဆိုတာဖြစ်လာဒီတရားတွေယဉ်နဲ့မရောက်ဘူးဆိုရင်ဖရာကြောင့်ကဆိုတာဖြစ်လာမှာမဟုတ်ဘူးဒါကြောင့်မို့အဓိကကြလာတော့ပိဋကတ်သုံးသွယ်နိဂေ၅ဗျာဓမ္မခန္ဓာပေါင်း7400အဲ့ဒီအချိန်မှာပကံမှာမရှိသေးဘူးလို့ဆိုတယ်ဒါကြောင့်မို့အမပြေသူ့အနပူမီလို့ခေါ်တဲ့ရှင်သောနာတို့ရှင်ဥဒ္ဒရာတို့သာသနာပြုတယ်တကယ်236လောက်ကမြန်မာနိုင်ငံကိုရောက်ရှိလာတဲ့အတောကဘုရင်ကြီးရဲ့မစ်ရှင်လို့ပြောမှာ။အဲ့ဒီသောနာဥဒ္ဒရမထေမြတ်နှစ်ပါးတို့ကယူဆောင်လာတဲ့ပိဋကတ်သုံးပုံဟာအစုံပေါင်း30ကျော်သူ့နဘူမိဆိုတဲ့တထုံမှာရှိနေတယ်။
อะไรโอชูนี่เรียกยังไงไอ้เรื่องมันมนุฮาลุมโนหระสุดเลยปาลิจักรอาภิลาเรมนุฮาบีนี่ไอ้เรื่องนี้บีริกาต้องมุ่งส่งต้องเสกุปะกันกูเส้นเนี่ยเตียนอยู่ลาบีโรปะกันมีดูมีดอะไรอุติบีเชิญระหันเนี่ยตะทงอาปาลาเรสัตว์ปีดาปุกุรีอารมณ์ปองสูบีโรปีริกาเตียนจามูสัตย์เองเราเขิดาปะกันเขียตาดนาทงอาเรเส้นกูยับตัวยศวิญญาณสมัติยารอกูตีจิตใจจะตีลูกประกันหาตาดนาทงอาตัวแต่มาเป็นดูรีตีนี่จ้ะเลยประกันหาพยาบทูรีปอเรลูกเวพยาเดเรพยาบทูรีปอเรเล่าพอดีประกันบ้าจังพยาบทูรีปอยาแต่เลสุนยศวิญญาณสมัติเสด็จปีกัดตรงด้วยนิกเองอาบยาทุกคนนับว่าสตองลีรองสุราทารีกูตีอยู่พี่รู้ขอพี่อพยพอยู่เกเรอาตัวจะเอาลูรีหาที่ยารมากุตีมีพี่รู้คุณรู้ยามันเองมาเองนึกอาการเดี๋ยวเดินเล่นออกปกูระดูชิมวยาลาออยามันเองยังมีบ่มาเป็นยาจิไลจิไลสิริเบทูริสวามูนีราอุตุยาลาพิจเอรามยศวิญญาณสมาริกุยาสินุสิ่งนี้ก็ตราริปภาพิโรสิริปชูริตีทาจาราพิจเดเอราก็อภัยันชีพโยเรสกันดาพิจเดที่เกี่ยงก็เราโนทาวิญญีอุสังบิโรตาดนาบิโรในที่ด้วยจังยามาลิมิโรย์เย่ยินเนมาไขมาเรยงจิมุตคุยาตัวถ้าก็เราพูดได้สมาริพิจเดกันกันยี่จูยงจิเรทานากามุตินากามุบาวนาสุราดิพิจูอัฐวจาเรอวีนีบีรมาเรมาบีรมาเดียกุปะขันเขมาทุลีซาบีตินจากิจาเรสุราเลสาเรปีเรมาสุทาราชิปะขันหาซาบีจังอับเล่าที่ยองเด็ดตัวรงตูเด็ดตัวรงสุโรชินนับเป็นสักขันเนปิญญีเรมาทิ้งชาเรปิญญีเดกุว่าชาสวาปิญญีนุขอร์ไอ้เจ้าตัวเป็นเด็กมาเป็นนันโนเรมาดอมาเวปิริกาสาบีอุปชาเรสาชากันสุราศีลาเป็นยังตมีรอบเสด็จตามยังมินมีสุราเลยยานโนเรกูดาวปิริกาสาบีรีปุชาเกเรสุเรมาดานิยาแต่ตามาอาภิญมาอยู่มาโมเป็นลีเนธามาเสด็จเอรลูอันนั้นเราเรียนยี่เล่เทมาปีติกาสาบีริกูพยัมบองลูกให้ดีด้วยจังปาลิตราเจมูฮาปะแข่งเข้มมาเรื่อยไหมทิ้งทุกทิ้งกูยาวแค่ไหนลูกพยัมบองพระเจ้าหนุ่มสิปาลิจังอันนี้ประมาณปะแข่งมาเสียดังแก่อะไรสิดีหัวในงานปีติกาดีหัวเลยอยู่สาวเนี่ยใจใสเนี่ยสาบีจันงานนี้เบิกตัวเดียวปีติกาได้ดีที่สาวบีโนตัวทองอ่ะปีติกาติโอนังงาปิริกานักคุณนายเสนเลลาบุปีนี้ฮะปิริกาสมองมีอาสวะปิริกาได้เทมาท้าบีโรแต่จวนเนี่ยยังต่างอะไรอยู่เปลี่ยนบีโรเลลาอัฐวศิร์เอลุเลลาอัฐวไลดีตัวจังปะกันฮะปาลิจังอันยี่ริโกยีตานัยเนี่ยได้ด่าที่ยาวสีตัวเลยเล่าที่ยองแต่ตัวเราสูจ้าจวนเมื่อเลเทยาวเด็กขามาเช่นเอ็กาวันดาลุเลขอเรเอ็กาปันดิดาลุเลขอเรเอริเสียรอยียีดาเรตัดานิตีสุเรตราจันยิฮาต้องด้วยสิเรเทมต้องดามาลาพระดามาลาทัดุมาลาสุเรขันต้องแกเนต้องด้วยสิเรสามีนั้นชอบยาลาวสิเรปาลิสาเบกูพยอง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 สีดานังเกระฮาอันนั้นทวีนเนี่ยเส้นระหันด้วยจุดจีบว่าจุดซาอัฐมุจังพิษถ้าอันนั้นมูนาเด็กคนเรนทบยาปาลิสาวีเนี่ยบัดนี้วิจชาจังอันนี้เลยประมาณประคันในงามาทงางเกล้าพิษดูเอร่าดีก็ปาริบยาเนี่ยเราลุ้นสู้
เนี่ยมันเองอ่ะบุรุษตาตาใครไม่ออกบลูลัวเมสุราบะที่สาบิจังอันดำยาวผัวได้ยี่จีเรศได้อุปยาละไอ้รู้เอรู้ปกติอนุทาวีนเลทกะพิสูพิจารณ์เลยบุรุษตาตาเราฮะเสียงว่าจีมาสวาเนปกติชาลูกสักคนเนี่ยสั่งลูกไปยังเลทมาตัวเด็กมูดตรงนี้อ่ะไม่ใช่ตัวเลยนี่นี่ไงด้วยมาอาณาญาณอะไรจะเสมียนเลทมาหรอยาอีตัวเด็กตัวเองเอรียนนี่น่าไปมาจะตัวไปยังนี่รู้เลทมาสุดาตัวเด็กตัวเอรียนนี่ตัวเด็กลากเรือพูดอะไรตัวเราตอนนั้นมีเดียนเลทที่อย่างลูกพี่ออกมาพิจิตรตอนเราไม่ได้อะไรเลยทีเดียวดูละเอริที่อ่ะเชื่อว่าชิมานี่เรื่องลูกเบี้ยวเราบางทีลูกสาวิจังอันนี้อยู่แท้ๆแต่ในยีดานายเนี่ยเส้นยาวตีที่อ่ะสาวิบูชาตีอยู่แก่จาระหาที่กาจาเร่พยาเตระจางสาวดาแต่แกที่กามหอบูพระเจ้าที่กามหอบูมาเล่าว่าบุรุษเบี้ยวอะไรหอบูที่กามหอบูลูกสุราบารุเจ้าหญิงมาหอบผู้ลูกเจ้าหญิงอ่ะบารมีสูงสิเนมายศวิญญาณสูงมาปิติกติยาวชีเจงอ่ะเจ้าหญิงเอรีเจ้าหญิงพยานเดชเจ้าสาวเชิญสุดเลยตาสนาอยู่หลงเงี้ยเหลวหลาในนับชุดเลยโอ้เอรีลูกยามาบีนี่ฮะเสารจีรีเย่โอวาระขันบีโรเส้นเส้นแบบยาพิสูพิจารณ์เงี้ยตาสนาหาคณิตที่เอาไหมเชิงว่าสิ่งนี้ดีเลยลูกพี่พี่เด็กเชิงว่าสิ่งนั้นส่งยามันเองมาเป็นสิ่งนี้เปลี่ยนไปตัวเลยเชิงมาเมื่อมีสิ่งใดมันนั่นเองมีว่าปริยัติดานาฮิดาข้าวสารเนื้อจีรีทุรุยานิดามาสิ่งเนื้อปุระบัตาวินลูจีลูกาวนี่ฮะพยิ่งเข่งกันเลวเด็ดสิ่งใดสาบิจังอันนี้อูเส้นเส้นแบบยาติงเวียอ่ะสามวันริบิวสุบิวทองบีโร่ตาดนาอัตเตกุเสกเฮจาร์เอริมาดีกันนี่บิวจินะมีบุระตาดนาเนี่ยตันลมมินเดียสุราตันลมมินเดียยี่ห้ากามุโรพยาตีเรสุบิโรดูเรียตลาวลีเบพยาเตระเนเบคอมบิวยามาลาเส้นอาชีพนะพยาสุราภาษาสีคนเขียนเลยเดนี่จาระเวลีเราตอนเราไม่ได้ยาบาลีลูกเขียนเลยสุราตีบวบโอเยชิลกามุโรพยาจีเตเกเรสุราลีลาวติมจีเนกามุโรพยาเตเกเรสุราอปอยังบูละเฉยมีมโหฟูลุพยานายพระเจ้าหนูสุยตาตนาเราก็ทิ้งที่สาวสาวไหนนะพยาเจ้างานมโหฟูสิเนมาสิเนยศพยาเอสมัติยารอดีดาพิจิตรพระเจ้าดีลูกพี่ว่าอะไรเราสู้โอ้แต่เช่นนู้นก็ปุระบัตถุงก็เกเรที่นี่ปากีสถานอัฟกานิสถานลูกคนนั่งงานนี่สิเอริมาพยายามดีมีอะไรสิปากีสถานลูกอัฟกานิสถานลูกไอ้ตอนที่ชั่วมาพยายามงานนี่มีอะไรสิจ้าอะไรจ้ามาบ่อัฟกานิสถานมาชาวดอนยิวทูทเวนท่าเนทูทเวนท่าเนปุระยุบวารอยิวอเมียวเนี่ยเพี้ยบีรอผิวเพี้ยชาเลยสุราจาวุจังของบ่เอร่อพยาจ้องกันสุราฮะยินเองก็ตราดียาริสิลุที่สองก็จาระมันนอนเลยเว้ยพยาจ้องกันเนี่ยตาดนาเราเทนดิสองสองในมาลาเลยส่งเทนดิสองในมูบาอิสระเนี่ยมาผู้ไรสิริโรริสิบวารโรริมีอะไรสิกันดาระคิดยกว่ารอสวิปมาบีมาดามาเวติริวสารวิยาเยเจสุเนผู้เจเนสวยเอริกันดาราเขลเลยาริผู้ลุยาเนาะแล้วสุลุรังก็ทุ่มเยมันเองมาตาดนาพระจังตีนีดาเลยคุลุพยาริจ้องกันนิมยาลุตีดาลาลุสโลวะมหาภูเนาะโลวะมหาภูอธิกาโรยมันเองไปยังเสสเสียรอยยิ่งเสียเสียปีติกาสาบิกุเส้นเส้นแบบยาติยุปโฉบปีเกจารุที่ตาดนาเราตีเด
ตีองลูกเขยเรื่อยๆตาลุ่มินียาจีฮะตัวลีลาชีเมสุยตาลุ่มสุเรศกันลงอ่ะตุ้มยาเรตตาเรตุ้มยาเรตตาลุ่มก้มหมดเลยสุดที่เป็นเนี่ยที่รูปย่อจาระเนาะตาลุ่มสุดตุ้มยาเรปูตาลุ่มเนี่ยตัวดีนั่นเองอ่ะที่เป็นเยี่ยมูลานามะหมอบูเสียจวนเสียริกาลวยกูอองลุ่มมาดันดินเนี่ยนามะดาဖြစ်တယ်เนาะตุ้ยเยนามะหมอบูตาลุ่มอินเดียเยภွေขันธ์ได้นามะกะตีริตุฑมราชามหาธิปติตีริตุฑมราชามหาธิปติกามาดาตาลุ่มเยตุ้ยเยเพื่อขันธ์อะไรนั่นแหละที่เราสอนเลยเออตาลุงนุสระปฎิวัติขอได้รู้ชาสุเอ็นเสียริกายิ่งมัดเออยิ่งมัดอะไรอ่ะยายลีฟาจีโรมินียาเร่บูโรมินียาเร่ไม่จีวาลาปฎิบูโรเลยกูบูโรละตุ้มยาบูโรละฟาจีกับปฎิฟาจีโรเนาะชาสุเอ็นเสียริกามาลุลเลยองลุมิโนเคลมายีเรียสุเอ็นเสียริกามิโนมีเยพาจิโดลุพาจิโดลุยีระกูพาจิเลยเอาไม่มีเนี่ยบูโรลุยีระเลยมิโนมีเยบูโรโดลุบูโรลุยีระกูบูโรมอฟูเนาะลุยเอาลุยีระอะกูเลยตาลุงสุเรนามีอาจาวนักคุณเนี่ยเสียมาเดินลุทำไมมาเดินสุเรตุยน้าวน้าวน้าวเพลนลุขอเลยทำไมเสียริมาได้นับเพลนนู้นฮันดาวรีเย่นับเพลมาตุยตาโรเมียดีบังก์ลูกจันทับเชลูฮันดาวรีเย่นับมาที่นายอัศนุนับเชื่อใจนับเพลนลูกที่รู้ยี่เลยจ้ะแต่เลยตีรากูจำอยู่บีเชื่อว่าตีเรลูกมีอยู่ล้นเอลูกเยอะโอ้ล้นเอสุเรวหะระติสงญ์นี่สุรุเรเออนาวเพมาล่ะอะหันดาวรีเยนาวเพกำมาตาลนลนตวาดีด้วยจ้ะนาวเพลนลูกขอพี่รอญีรอဖြစ်တဲ့ตาลนมินเนี่ยจ้ะတော့ဘာကြောင့်ตาลนลูกขอတယ်လဲလို့ဆိုရင်နန်းတော်ဘုံမှာတက်တက်သားသားနဲ့ကွယ်လွန်သောကြောင့်ตาลนลูกขอတာအဲ့နာမည်များမှဲ့ဖို့သွားမအောင်မိတ်နေအဲ့ဒီအိဗေနဲ့ခေါ်တာနောက်တစ်ခုကတော့ရာဇဝင်ဆရာတွေကပြောတော့ဆိုတာလွန်ဆိုတာသူ့နိုင်ငံမှာဒီဘရင်လက်ထက်မှာတိုင်းပြည်ဟာတိုးတက်လာတယ်။တာလွန်ပြီးတော့စီကားလာတယ်။ဒါကြောင့်မို့လို့တာလွန်လို့ခေါ်တယ်လို့အတိပဲနှမျိုးဖွင့်ဆိုတယ်နော်။ဟုတ်လွန်ဆိုတဲ့စကားလုံးကသေဆုံးခြင်းကိုဖော်ပြတယ်။သေဆုံးခြင်းကိုဖော်ပြတယ်အဓိကရှိတော့ကတော့တည်တယ်လို့မရဘူးငယ်ငယ်ကလွန်ဟုတ်လားကြီးမှလွန်လွန်တော်မူသည်ဒီလိုပဲရေးတယ်နော်နောက်ဖက်ကျတော့ဘုန်းကြီးပြန်လွန်တော်မူတဲ့အခါပြန်ဆိုတဲ့စကားထည့်ပြီးပြန်လွန်ဖြစ်သွားတယ်ရှိတော့ကတော့လွန်ဆိုတဲ့တစ်လုံးနဲ့ပဲရှိတယ်နောက်ပိုင်းမှာဆန်လွန်နဲ့ပြန်လွန်နဲ့ဆိုတဲ့စကားလုံးတွေထည့်တာအဲ့ဒါတွေကလွန်လို့ဆိုတာဘဝတစ်ခုဆုံးသက်သွားတာကိုဆိုလိုတယ်လို့။အတာလွန်ဆိုတာနန်းတော်ဘုံမှာတက်တက်တာတာနဲ့ဘဝတစ်ခုဆုံးသက်သွားလို့တာလွန်လို့ခေါ်တယ်လို့ဒီလိုမှတ်ရမှာဖြစ်တယ်နော်။ဒီလိုခေါ်တာဟာရှားသွင်းဆရာတွေကခေါ်ခဲ့တာဖြစ်တယ်။ရှားသွင်းဆရာတွေကခေါ်ခဲ့တာဖြစ်တယ်။အဲ့တော့ထားလိုက်တော့ဒီနာမည်တွေတမိုင်းနေဆိုတာမြန်မာနိုင်ငံမှာမန္တန်ရာဇဝင်ရှိတယ်ကုန်းမောင်စဲရာဇဝင်ရှိတယ်အဲ့ဒီရာဇဝင်တွေကိုမြန်မာလူမျိုးတွေဟာလေးလာတင်နေပေါ့လေးလာမှဖြစ်တယ်ကိုယ့်လူမျိုးကိုယ့်တိုင်းပြည်ကိုယ့်ရဲ့ဘဝမိဘတွေဟာဘာတွေလှုပ်ခဲကြသလဲဘာတွေလှုပ်ခဲလို့ဒီကနေ့တို့အခုလို့ဘဝမျိုးမှနေရသလဲဆိုတာလူတိုင်းလူတိုင်းဒီသင်္ကန်းစာယူတဲ့အနေနဲ့
มาตายามาพี่เด้เออเชื่อสุดยาสุราติดใจอ่ะพออีรู้เดี๋ยวฮะอะคุลูยามันเองมาบูรณาตานารอริช่วงกาบีโร่แต่ดูบิดาอารมณ์อะไรพี่อาโก้เดียโก้นางอาโก้ยงจีลูตลินอปกูราพี่อาไปทูเร่ปอเร่ในงานลูแต่ฉันในงานนี้คบอยู่หล่อพี่อาไปทูเร่ปอเร่ในงานพี่ชอบสิละตุ๊กตุ๊กลูเลี้ยวยาวละละประตูเรียกเจสุเลยสุราบุติชินาเลยจ้าวติชินาเลยบีโร่กุลเทมาทุบาลวะมาเลยสุรายี่ชิซงไม่พอเพราะว่าแต่งงานนี่เนี่ยอยู่บีโร่ทุบาลวะเต้นเนสุรากุกุยเลเทกุตมัยมากุกุจูซาอัตโตภูตมัยเยมุ่ยนี่เดียวเทนเทนสาวชาวยมยามกะกุกุไรงะที่เทนเทนสาวๆมู่เดียเปลี่ยนพาปูล้มไหนแต่เลยกูล้มไหนเนี่ยเราดูคือพาล้มเต็มแต่เลยสุรากูติชินาเลยจ้ามาเถอะก็ดีนี่ยาบุระตาดนานเนี่ยพัตติบิโรตาลมินเดียเย่เชสุดิอาเรียวชาจามิโรจิอาส่งพี่ส่งมโหดเลยเว้ยตุลูกเฮเร่ลูดีเรมาลูกเอ็ดยังเอ็ดเทมก็มุโรพยาจีหาชิสงเมื่อเราก็มุโรพยาจีเสรีจีตีเราตู้หาคอมพิวไรต์ตลาดเราสอตู้หาไปยังไงตู้ไหนก็มาตู้พยาเดระบ้ามาสามุโรเปียวไหนเนี่ยบอกตู้โตที่ตาดนารอเนี่ยพัตเตบีพาลูกเข็ดเดเลียด่าเยี่ยชิเลบอกพยาจังอันนี้ลูกเอ็ดที่หาเรียกอะไรไปพระบัดาวินเดียวก็ได้ด่าทุกคนเลยลูกไหนเอาลูกเขยเรตัวสิเร่แล้วตอนลูกไม่ได้ยังทุกชาติก็พาสิเร่ตู้บอกว่าอุจิจิยาตู้หาทำไมมาสูรุษีเยาว์ยามมิ้นเสถมาปาร์เร่พี่ยินดีอุเบปะกันมิ้นเสกเลยมโหกุดาวุมิ้นเสกเลยมโหกุฮันดาวุริมิ้นเสกเลยมโหกุยาวยามมิ้นเสกันในบิดอที่ตุยเอ็นเอาโน่เอาเพลินมิเดียมาสิเรียกมาตุนันเดลาร์เร่ตาลมิเดียไปตุยเอ็นเอาโน่เช่นเดียเอาเพลินมิเดียฮะที่นี่ตั้งยินรู้เลยขอเร่ตั้งเลยรู้เลยขอเร่เนาะยังงูจะเพกามาอย่างคนที่ไปกับมาอุศนีเรปุกุริยาปอดุกีดูมิโอริอุศนะเอเชปอดุกีลุสุริยาปุกุริย์ภาษาเดียกะอิสลามภาษาเดียเอโรเตญินเบกะโพระบัตมะหอบูเอเชเอริเตญินูเปียนดีติ้งไปผู้ช่วยสังเกตับตุรงส่วนนับเพลินลงตุรงยี่กุนี่เอาลูกย่อจมย่อบนับเพลินลงอินเดียก้องส่งบีร์อ่ะเกี่ยวด่าเจนยังกูเปียนดีมาติ้งไปไหนมูส่วนแม่มาบีเอต้าตานาเปล่าชินิสูตัวไหนเนี่ยส่วนเส้นอาชีพไหนเนี่ยปอนเนาะถ้าทำไมยังอุบย่อเปล่าเราดูยันเอาโน้อะไรเจนยังกูติ้งไปไหนดีด้วยจ้าเสียงอุณเณรเอาไปดีตาดีหาปุระบาดาเส้นจะไม่อยากเปลี่ยนดีทุ่งอะไรแต่ทำไมเนี่ยกูมีกูเล่าถ้าพอโอ้แต่ถ้าพี่ถ้าเราชี้จู่มาไม่พอบ่ตัวโตปุระมีส่วนเยสมัติอะไรอยู่เช่นตั้งเอาที่นี่สาวชาวเดนี่มาเล่าเด็ดบ่เปียบเปียร์เนาะเอรันเนี่ยปุระบาดาสั่งเช่นตั้งลากเกล้าน่าเพลินไม่ดีอะแต่พี่ก็อุศิมาเปียเปียนลิสุสิงไหนบีโร่ตาลมินเดียฮะเป็นคุณเนี่ยมามุยพวาลาราโรนุสอเมียมาเด็กเรกูยาลิสะชาคุณเนี่ยมาตุมุยเกเรเนาะกูยาลิสะชาคุณเนี่ยมาที่จาเรมาเด็กเรก็ขนาดนับชูดีเรสอโตโรตัวยาเขเรเนาะกูยาลิสะชาคุณเนี่ยมา
มวยพากย์ปีรอแต่ท้องเนี่ยจะเสกคุณเนี่ยมาในภาษาเมื่อนับวันเนี่ยก็ได้เสนงานเนี่ยแต่บีเอ็มูทังเนี่ยเมื่อนับวันเนี่ยก็ได้เสนงานเนี่ยเสียงว่าชาวเรียนเสียงก็รู้ไอ้เนิ่งจังลูกคนไอ้เนิ่งจังบัวลูกยีร์แต่อันนั้นไม่ยากเองบ่เนาะอินเดียบัวมุรานบัวมาเลเซนงานเลเซนงานนี่มาตุเปียนพิเดย์เอร์ตุนันสันเนี่ยเปียนพิเดย์โอชุดเดนเนปองะลอนยิมจาวสกุลเนปตุโอชุเคเรเอร์สกุลเนต้าไทม์บีโอโอชุเคเรเชมันตุบาลูเคเดเลยบาลูมินิอาเยบาลูเคเดเลยอารมณ์เบียวเรื่อยเลยกามุโรพยาจิตเกเรเบียวกามุโรพยาจิตเดระบาทูชาเลยเบียวเสียอะไรเบียวเสียเนาะแล้วกามุโรพยาเรื่องมันกามุตุเลดีมากามุโรพยาจิตปะปะเลมาเสียหน้าตอมยามาเสียแบบก็ปุบะวันน่าลูกคนเลยปุบะวงตอมแบบก็ตะขินเนวงน้าแบบก็พิสิมาวงเจ้าพระก็อุตราวงศ์สอเจ้าหนี้ดีช่างในเวทีช่างเองไอ้ที่เจ้าหนี้เนี่ยพาด้วยเลยสิยศพี่สมมาตาตนารอดิวแต่จะพูดชาวบุสัตย์ในจีรีที่ช่างไปรับไปเสด็จมาไอ้ละดีกับจ้าร์เนาะไอ้ละลุ่มอยู่สัตย์ไปเด็กเสารจีรีอุชิมยอกไปโดอาบิชิมยอกเขยเลยถ้าจะบุตาลุ่มอินเดียเลทมาเวที่นั่งต้องพิลาสุดเลยตัวยาไปกูตัวถอยละเลยวินิอาเลงการาตีกาสุดเลยปาลิจังงานยิ่งกูยีตาตัวเลยเสาร์วันจีริเลยเว้ยตลอดมินิอาเนี่ยมักเขียนเสาร์วันจีริบุเอรีเดตลอดมินิอาเย่ตาดนาบิวเดเช็คอะที่เป็นปีนี้เนี่ยมาดูเรื่องฮาร์ดคูตู้จีซูเตียเมเช็คอะบารอนส์นักเรียนจะท่องมาปัจจุบันพยัญชนะมุ่งไปกูสมัยปัจจุบันพยัญชนะที่กินจิ้มบ้านนี่เลยปัจจุบันพยัญชนะมุ่งไปเนี่ยเส้นเส้นตูเร่สมุ่งไปกูตุสัดเองไงใช่ไหมพี่เอร่าจอมยาบุราเย่สมัติยานอริฮะซิงเอเยฮันเอลุงเอรีเย่เจเนียวลาดับเส้นสมุ่งไปจิ้มบ้านพี่ยามาตั้งเรียนจะท่องมาตุบาลูเลยสอสับปีจังงานกูอาบิชิมยาวผู้ตินจาบิตินจาบุจังงานเด็ดเสียรอยยี่ดีกูชาวท่าบีทุกจังงานเด็ดเสียรอยยี่ดีกะตินจาปูจ่าท่าเร่ชิงเงยหันเงยดีกูพลาวที่เด็ดเสียรอยตีสินาเลียวจันทร์ปีเด็ดเสียรอยยี่ดีกูมีบีเย่ที่เมงลามันน่ะถึงเปลี่ยนไปเลยสามีกันปัจจุบันสาลีเอาไม่ขังลูกคนเลยสาตินทาร์เรสิงเงยังเงยอยู่นู่นเด็กสามีเราผีใครเนี่ยโอเรนทรดิชันบอกคุกเข่าลูเล่นยีพี่ยามาปูรองแค่ดีเลยเล่นยีราสินดาวุเชียร์ดีเลยว่าคุไม่คุพี่ยามาส่งนู่นพี่สามูเวกูคุกเข่าเนาะอินดับยูบอเนาะนกพิสัมเวกุพิสุเกจาร์เลยแต่กรีดท่อมาเอลูสาบิตจังงานีกุตินจาตินจาปูชาบีโรสัตย์เสารอยีริอุปิปิบีเรขามาสิงเอยันเงริกุนกมีกุนีกุพิคายเนนกมีกุนีกุพิคายลูอันนี้ที่เป็นจ้าจันนันนะพี่นายลูกสาวแม่อ่อนเนปกุริบาลูดงส์เพียงกูเรียนง่ายยังไงก็ขับยังผิวไปเนาะเอร่าที่พี่เนี่ยที่มาสาเรลูกชีพี่เนี่ยเนี่ยที่เล่าดามเล่าดารอมาดามด้วยยาวปนเนาะเป็นนี่เนี่ยสาบิจังงานอุทิศเงินเรศรามดียาดอเลยมันนั่นยาสเวียยาที่พิสูจน์ในเนี่ยเช่นตามนี้ดิยังคำบีระเสชิบาร์ไอ้ตุตะเกเรตท่อมากูยังอ่ะคนบาร์เ
ก็ส่งล่ามาเสียงขามวยจีบาร์เลยเราไปจารอเปล่าล่ะเลยถ้าบุญยามาลูกยูรีเย่ยาดีไล่ป่วยโรรีเดมาเดี๋ยวล่ะก็สาเลียงเบี้ยจีสาเลียงเบี้ยกันป่วยโรว่าจะล่ะจารอเป็นเส้นโอขันที่ดูล่ะเราเนาะพออยู่ตรงเงี้ยตรงอ่ะพระเจ้าสามวยเดี๋ยวล่ะมาจีบาร์เราจารอมาสลาขอเรื่องพ่อมุชวยเลยท่าเอร์น้ามาช่วยปรมาหูเชื่อตรงกันเลยกันเนยุลาดีสามีเว่จิมาเรลล่าวาสุลาดีเป็นเจ้าขันล่าสามีเอาเนี่ยปกุริกูเป็นเนี่ยฮะทุ่มชิมยาวเลยยานเอกาขันเนี่ยชารุอันนั้นสิเรวันจีรีเนาะตะเทรีตะจวยรีก็สามีเอาเนี่ยเส้นตามันดีดีกูทุ่มชิมยาวจัดเอร์ลูเนี่ยยศวิญญาณตาดนาเรามาสัตย์พิทักษ์ปกุริมยาสาปอทนลากระพิเศษมินุมินเลทเดูมาเลที่เอาดีลูกะปัทวิญญาณสามุเวสุราตาลุมินเลทเกะสังเกเรตีบเวหะอาลุงกนีตุรมาเสียดันสุราตวัชิเมสุเอเทเมสามุเวมีบีโรนุเดมีคนนี้มีเราพิจารณาหนุพิสามุเวดูสุเอร่าดีกูอากุลุตินจามีโรซาบียิ่งเช่นนี้ยินเนนลงเนยาวยศวิญญาณสมาธิอะไรยินเนนลงเนยาวประเดี๋ยวยังสามุเวสัตตลมินเดียกาลุพิโรยาบอกตุติทองเอร่าอากุลุตาดราโรชิมยาวเอร่าสังเวชมาปีกเรตตะกเรตจะท่องหาที่กังหูเราพิจารณาที่ท้าปูโซราตู้ด้วยดอกได้ไม่ดีเลยกูต้องกังหูชาวบุตรไปกับพี่น้องนั่นเลยสังเวชลูกบีโรเสงเอยังเอรุเอจีเนมาอย่าบุรายสมมาอุติเจรังอาตาจีมาเรอมีมูจิลูจีมาเรมหากุตุลูขอนายเนปองจีมาเรมหากุตุเปตาดนารอดีทั้งหมดด้วยตาลมินเดียจีฮะประธานยันสามวยเอชีบีที่สามวยกูจุลปีเกิดฮะตู้เย่มีอมีมีมีจีมาเรสุราพ่อยืดเดือดวิติสินาเลชามาพิจิตรเดชางเกษารีเลยมาทำเมชิโรลุมาดียาราอิชินายนะสาเรไปเรมาอามยาตีเรฮาลีเรคุวาระตลอดมีเดียแต่งงานลีลีเด็กขามามีอุดมีเดียวกันทำไมยังกูเงียบยี่เด็กขามาไอ้ที่มีอุดมีกูขอบีโร่ไอ้ที่ลุ่มลูกผู้สมมาเนี่ยตาทำไมยี่สุระกลิ้งเอริกูได้ดินเนี่ยจำไว้ยี่ด้วยทำไมยี่สุระยาสับยาหอดอะไรยากูจูเซมิวตามิวรียาในลูกอะไรก็ได้ต้องมาพิจารณาสุระกูสมัยปีตัวเราฮะแต่มาอาภิณโอพามาทำมุมศิวุลที่อันตัวเลยยามาดูมิวรีด้วยอธิยิปเลียสาวีโรอลีลุ่มศิอังที่เดินสาวชาวพุทธต้นเดินสมัยเกิดอาภิเดโรตัดตามูจิมาเลยนี่ทำไมยังต้องยังปิดามีปีวันปีดูปีด้วยสวาเรียกูคุกิบย่อเรหารีมาตีโดนเลยตีจะมาเลยตีตีจะเนี่ยตีไม่พอลูรีด้วยจำมาเยี่ยบเราเยจีเรสุราฮะตลอดไม่ได้ยาจีอะทำไมต้องฟูไตจงตัวเรสุราถ้าชิมาเรตุเยมีโอมีนุเบย์ย่อมาพิจิตสิบวันยี่เป็นกันเลยเวอะคุลุเตยพลีดองตุลัญญองเอราสรดีเรจิมาเรกิสาริเลตุซอมแยกมาเวสยาซวนยีเรเสียริกะอะกุมะยีนายลุตุรุตีตะมะลียีตวาลุญะมายาซวนนี่ฮะอะยีจีเรอะกั่วติเต็มมิ้วเปี่ยวกวยตวาระลุทุรุเปียวปงนโกรีโกพอล้นอาจีบิรยูยูตาตายูยูเนต้ายตุปิดาริโดเตอองลุซ่องตวาระอะเฉ็ดติโกพอบยาเจงหามาสวนไหนมูอลีมาท้าวอีได้มีมาชีเดพยาเจ้างานในอุปยุบยันในสุรา
ทำไมไม่ตลอดมีเดียจีเอลุยันดีกงโนมาดันเตียนทาร์เลยน้าวกามุโรพิยาจีอุติทาร์เลยปุระเอสเวโรเกงวายาทีเซียโรจิโกติทาร์เจมส์ยามาลุมิโอรีด้วยกงยูเวนจวาเซียฮิสโตริกเอสไซโลขอเลยทำไมยากกว่าจีตะคุยาสิเลยเราเจตุเตียมมาคุณยามาวิชินี่เลยยามาลุมิโอรีฮะเจตุเตียมเจตุเตียมเนี่ยปีเดียวสมบูรณ์ตลอดไม่ได้ยี่เจตุเตียมเรื่องตีบีทุเรศตอนนั้นเราด้วยบาลูฮามาเลยสุราตีเอากูกรังจูซาอัตถุพุลวัดเอร่ามาอธิกาจาราเช่นเนี่ยนั่นลงเนี่ยมายาสวาเย่สมารีมาเปลี่ยวเปล่าตุลสองเงเรปเทวียนสามวยเย่สามสิบีสามวยบวยฮะตุลเขเรลงงานนี่เรมาคู่ที่กันนี่ติเชียเรมัดดันเนมารู้ถ้าจีมาสมัยสุดันทาร์เรโชว์ทูเนปเดเดยาสาวยาโกปูโซเรสิริปโชรีเรมากามูโรพิอาจีฮะจีสมพิจัตโลเวตุกาจีจีมามาลูดันเดไปยิมเชลูนี่เลยตามาอาภิชีเรลูไม่เทียดอนเลยเว้ยปิริกาสับีเย็นเนนเราเนี่ยยาวคุลูปริมยาสามวยกูสาดเต็มบีโร่เช่นบ้าปีนังเกเรตุเย่เมียวเมียฮะเวลามาจีมาบาปีเรลูพี่ว่ามาเออดีตาลูไม่เทียดอ่ะดีลูโลกเฮราลาสไม่ฮู้ผู้แต่ชาวบีเอ็นนี่เลยเว้ยไล่พัชจีเมสุรุษีโลกเฮปาดามิโอสุเนเอกรามิโอสุเนอุมาเมยมาเอกรามโมเอกราโยงเอกราสวาลีเอราดิเยบิโรปิริกาสับิริเปเยเนียทินาสันโนเมสุเอปิริกาเอกราเรโอเยบิโรปิริกาจังกันเรโอดีติยูปุชันในอ่องพันบิวเกระดาเทียนชาเวอะกุกิลูสาวดูพิภูลวยรามหูบุเชคิกาโรดีปีบอมาปีกันจะส่งยาบุสุรากันยังได้ยี่เชียร์ได้เข็มแต่ยังมูอะไรกูไหวอยู่ลุรามุสุราลงแค่ยังเนี่ยไอ้ปีกันสาบีรีโอคุลูทีตาอันนั้นยามาในงานจันนั้นอันนั้นพี่เอาพี่ดูเกเรยามาพี่เนี่ยเชื่อสุดยาฉันไปทาร์เรได้ติ้งจ้าปูชากันจารีเชารอยีรีเจจูดียาฮะเอ็มดามาจิมารีที่เจจูดียาเรือเอาไม่ตัดตาบีทุเรศฮะอภัยยังไปกัดตามมาอภัยยังนี่รีมาชีเวนเนตัดนารอดไว้เพลูลุลุกเฮจารีสุราอูเจเนนลุเนกมาตาบีกูเล็ดเถกูมีหมาวยาวเถกข้ามากูบาลูยามเอสุระติงอันจะอยู่บีโร่จูซาอัตโตเตมาร์เรยาสบยาเยสุมาโรรีทีนี้ยามันเองมาเปลี่ยวกวยตัวลูกพยายามดังอ่ะพยายามสุมาโรไม่ยอมชีโร่บูสุยปัพเพมันเลยเสนาชีบอเนาะกูดูเอากูดูเลวเดนเนอเลวมาเลวเดนเนอเลวสุระกูดีนี่ดีด้วยจ้าลูรีฮะมาเก้ามือกับเสี่ยวญาเรก้าวหน้าริ้วลุกจาระมีบาสยาธรรมาริ้วยุติเรศุรายาสบยาเหสมาเดียริจังลุกนิจาระยาสบยาเหสมาเดียรอริพยกไปตัววิสุรุสิลูริหายังใจเย็นเนยังใจตัวไหนเนี่ยนิทัศน์สิบโมเอร่าจังยาสบยาเหสมาเดียรอริทิชินิเจฮาลุลกาด้วยปะหุสนาฮิดาอันยาดารวารีเชนีกามุพิลาเรเชนีกามะกามุชันนาสุราพิชนัยเนหิดานเนตุขะหิดานสุราจาวเดียตุขะสุราจูเดียหิดานสีมาตุขะยามเนหิดานสุราเชนีกามลุพยามาพิเดยามาลุพยานเนขามาจูสีบาลุพยาระกามุริุพิปวาสีลุจูสีบาสุราจาวเดียกุสุลุเรกองจูรีกูพิบวาสิลูจูสีบวาลูพิอราเอร่อเชนีกองสุราบารุกูกองอุโรพยาจีเนี่ยประเดี๋ยวบีโรจิเชนีกองสุราบารุพยาจียีชีตีนั้นบุ
ล้วสาวนาเลยชินีเขาตะคุเชินีเขาเนี่ยลุกยอดนะเนาะยิ่งเสียดีแต่หมู่ด้วยที่ได้สอนชมุดีเชินีเขาทุกเวทอาณาจักรสิทธิ์ท่านอ๋อเราเดินเราได้เด็ดเราดีเราเชื่อหาเชินีเขาเชินีเขามาตุขาสุเรดีก็อยู่ชั้นอะไรสุราพี่บอกละมาพี่เลยยศวิญญาณกูเรงกูว่าพยานเนพยานเยสุมาตุกตาเนตุกตาวินเนตุกตาสุรามันเนได้ฮอเดพยาตุกตาวินเนสุรามันเนได้ฮอเดเดพยานเยสุมาโลกามาตุกตาเนตุกตาวินเนทิชินีเจนดีโลกาดารีด้วยชินีกองเนชันนาทุกข์ยาเจนจอมพิเดสุบีโรเมื่อสอบยาเย่เมื่อสอบยาตีด้านออกมาโรปกุพิธีด้วยจ้าตุเตดันเนี่ยตุตัวรับพิธีด้วยจ้าปุถุกามาตีด้านออกโลโลมียาบุเมื่อสอบยาอุตสิทิชาตีกนิติองศีเนองโลโลมียาบุพระเจ้าโน้สุยตสิปกุริเยตวาวะได้ไหมตุหาเชิงดันลุชิในสัตว์วัดยายะขณะกุศลพิธีตัวรับพิธีตุโดตุกตาวินัยอลุสุเรเมสอบยาเยสุมาก็รอติชิอองลุลุยาเรเอ้อติชิอองลุเดนี้กูเมสอบยาฮอเกราเมสอบยาเยญ่อมมัจเจกก็เลยจิดอกะจิกูจูปิจินุงาปรินิพพานไม่สำเร็จเนนิพพาน900งานิเมลุเบรอมาไม่เปียวดอกะเยตบะวะไตเมตุโดเมสอบยาก็บาฮอเกบาเปียวเกตะเลยสุยงาไม่ใช่เรื่องเมนูสมมาเมเสียหางาฮอเรตยานเนงาฮอเรปิญญาเขเรวินัยธรรมะเนวินัยเมผิดเดสุเรสกาหาเอ็มธรรมะลีเนเดสกาผิดเดพยาฮอเกเรตยานเนพยาปิญญาลัญญ์เขเรวินัยรู้หะยศพยาเยกูซาอารมณ์บุรุษว่าแต่วินัยด้วยใครลัญญ์เมผิดเดแต่จะมูยศพยาฮอเรตุกตาวินิยตุคลีโกนายุมาตาจียานายุมาตาจียาพี่ตาตาเราสีขันวิติท่าองลูกเด็ดดีดีลูกตัวเรเทเมตาลุมินิยาฮาพระเจ้าพระเทวีสามเวจิมบาปีบีโรอคุลูสามเวตัวเกิดเลยสวยยศพยาสมานเนี่ยยีเวเอรอมยศพยากะพยาฮอบยาเรตยาธรรมะฤธรรมะเนวินัยเยชีติธรรมโตภาโลอ่ะมะเลยสวยตาตนามาตาวนทั้นส่องนี่เดถ้าเยหันนี่อธิกตาตนามาตาวนทั้นส่องนี่เดปุคคุฤหามันกันเนพยาเยสมบัติยารอฤโกตินอยู่จาบุฏันนมัตติเราตาสนาตีเท่ามือด้วยพยายามสมารีเตียงมาไม่เตียงนู้นเช่นตาสนาเจ้าตัวไหนเนี่ยลูกทุบยอดที่สังหารอยู่บีโรปริยดีว่าตาสนาดามูลาตีอยู่เช่นตีดาลินตาสนารอยเย่ด้วยเชื่อมีจอมพิเดลูกเราไปงานสุราพิเดไอ้แกวิไม่เตียงมือสวยพยายามบารีฮอเกดเลยสวาปุถุมามีโรมาหมดปุถุมาตีมาหมดเลสเซนการลูกไม่ยาวสาวดีเลสเซนกันเลยมาพัดลูกยกกูมาเว็บเช็ดเลยสาวกูเลสเซนกันมาโมโหไปเนี่ยติงจังมุกเพียงเลสเซนกันมาดาเช็ดเลยโมเป็นยังยับเพียงติงบีมาเช็ดเลยมาติงมุสิงยกกูไปตัวเลยจีนิมยามันเองอ่ะตีบอมินเลทเอดีดูแลยี่ส่งชงตัวเรนเอาไปมายามารีเอ็ดลบบงกายโมเลี้ยละต้องได้ปองนิ้วเสร็จแล้วพี่รออัตโนมัติพี่รอไว้เนี่ยลืมโยชาพี่เด็กเอ็งเลยเย่มูเจเนี่ยกงลงสาที่สาทูยาวกว่าแล้วเลยครับยามาเย่มูเจเนี่ยกงลงยาวกว่าตัวยาวกว่าตัวละเว้ยมาเต็นลูกยาวกว่าตัวทีนี้เส้นอาชีพตู้เย็นล้วนบุหมูกับเราไม่อาจเลยเอ็งเลยดีเย็นล้วนบุตัวบุกับเราไม่อาจเลยลูกเรียนยามยันนู่นบาลูนี่จ้ามวยนี่จ้าเราแฮปปี้เบิร์ดเดย์ทูยูโซนี่จ้าเราไหมเนา
เอราโกมูเจมะฮอบูลุบยอมาဖြစ်တယ်เนาะကိုစကားမဟုတ်ဘူး Happy Birthday to you Happy New Year လို့လည်းអော်လိုက်ကြသေးတယ်ပြီးတော့เนาะတိုးတော့လေဒီအမူအကျင့်ဟာဘယ်ကနေစလာတော့ဆိုလွတ်လပ်ရေးဆုံးရှုံးတဲ့အချိန်ကစတာအဲ့ဒီကနေစတာအဲ့ဒါကောင်းတာလားလို့ဆိုမကောင်းဘူးအင်္ဂလိပ်စာမတတ်သင့်ဘူးလားတတ်သင့်တယ်ဘုရားအောင်ဆန်းပြောသလိုအင်္ဂလိပ်စာဘာကြောင့်တတ်သင့်လို့ဆိုအင်္ဂလိပ်ကပမာလို့ဆဲရင်နားမလည်ဘူးကွာအင်္ဂလိပ်လို့ဆဲမှနားလည်တယ်ဒါကြောင့်မို့လို့အင်္ဂလိပ်ကိုဆဲဖို့ငါတို့အင်္ဂလိပ်စာသင်ရမယ်ဒါနားလည်အောင်ပြောတာနားလည်အောင်ပြောတာအဲ့တော့ရည်ရွယ်ချက်ကဘာတော့ဆိုရင်သူတို့ဘာတွေလုပ်တယ်ဘာတွေရေးထားတယ်သူတို့အကြောင်းကိုသိအောင်အင်္ဂလိပ်လိုသင်သင့်တယ်အင်္ဂလိပ်လိုတွေမဟုတ်ဘူးတခြားဘာသာစကားတွေလည်းသင်သင့်တယ်ရည်ရွယ်ချက်ကအမြတ်တနိုးထားဖို့သင်တာမဟုတ်ဘူးဒီကနေ့ခေတ်မှာမြန်မာမိသားစုတွေတောင်မှအင်္ဂလိပ်စာတတ်မှဒီလူရဝင်နေဆိုပြီးဒီကနေ့ခေတ်မှာတော့ international ကျောင်းတွေထားတယ်ဗမာစကားမပြောတတ်ခင်အမေဖေခေါ်ရုံနဲ့ကလေးလေးတွေကိုမာသာဖာသာလောက်ပလိုက်တယ်နော်ဒက်ဒီတို့မာမီတို့ဖြစ်ကုန်တယ်ကောင်းသလားဘယ်ကောင်းမလဲနော်ကို့ဘာသာစကားတိုင်းမိမိဖေဖေပဲသင်ပေးပေါ့ဘာလို့ဒက်ဒီဖြစ်ရမလဲနော်ဒက်ဒီတို့မာမီတို့ခေါ်ရင်ဟုတ်တယ်လို့ထင်နေကြဗျာအဲ့ဒါကျွန်ဖြစ်တဲ့ဘဝကရလာတဲ့အမွေအနှစ်တွေပဲပေါ့ဒါတွေကတတိထားရမယ့်အချက်တွေပေါ့နော်အင်္ဂလိပ်လိုမသိရဘူးမဟုတ်သိအခုဆိုလို့ရှိရင်ဗမာကလေးတွေကဗမာစကားမတတ်တော့ပဲနဲ့ဟိုအောက်ကလေးအာဆိုမျိုးတွေဖြစ်ကုန်ကိုမူရင်းဖြစ်တဲ့ဗမာစကားမတတ်တော့ဘူးအင်္ဂလိပ်လိုပြောမှတတ်တယ်ဆိုတာဒါကောင်းတဲ့ဟိုရင်အနေထားမဟုတ်ဘူးတချို့မိဘတွေကချိန်နဲ့နေတယ်ဘုန်းကြီးတို့အမေရိကန်မှာနေတော့ကဒီဗမာတကာကြီးတယောက်ပြောဦးတယ်သူသားတွေဒါတော့7နှစ်နဲ့73နှစ်လောက်မှရန်ကုန်ကသူသားတွေကိုအမေရိကန်ကိုခေါ်ယူလိုက်တယ်ခေါ်ယူလိုက်တဲ့အခါဟိုရောက်တဲ့အခါဒီကောင်တွေကအမေရိကန်အစိတ်ဝင်သွားတဲ့အခါသူပြောလို့ဆိုလို့မရအောင်အဲ့ကြတော့မှသူညီးတယ်သူတို့ခေါ်မိတာမှားလိုက်တာဗျာလူကြတဲ့ပြောမကောင်းတဲ့စကားပြောလိုက်သေးတယ်မပြောတော့ပါဘူးနော်တူရတာချီတော့လူကြားရဲပြောလို့မကောင်းတဲ့စကားနဲ့ပြောလိုက်တယ်။အဲ့ဒါလို့ဘဝဗမာပြည်မှာကြည့်အမေရိကရောက်နေတဲ့ဗမာမိသားစုတသိန်းရှိတယ်ဆိုရင်အဲ့ဒီတသိန်းကမွေးထားတဲ့ကလေးတွေဟာအနည်းဆုံးတသိန်းရှိမှာ။အဲ့ဒီကလေးတွေကဗမာစကားတတ်တော့လားဆိုမတတ်တော့ဘူး။ဗမာလူပြောလို့မရတော့ဒါကြောင့်မို့ဒီကအစ်တယောက်ကရှောက်ဖူးတယ်ရှင်ဘုရားအင်္ဂလိပ်လိုဟောပြပါဒီကလေးတွေကဘာမှမတတ်တော့ဘူးဗမာလိုပြောလို့နားမလည်လို့ပါဆိုသူတို့မေးကြည့်လိုက်တော့မင်းတို့ဘာလို့မျိုးတော့ဆိုဗမာဗမာစကားသိလားဆိုမသိဘူးကဲအဲ့ဒါဟာဆုံးရှုံးမှုပဲပေါ့ဗမာကအင်္ဂလိပ်လုံးလို့မှမရတာဗမာဟာဗမာပဲနေဒီင်းအီပြောင်းလို့မှမရတာအင်္ဂလိပ်လိုပြောရင်အင်္ဂလိပ်ကလည်းလက်မခံဘူးလူတွေကထင်းနေကြတာအင်္ဂလိပ်စာဘလောက်တော်နေနေအင်္ဂလိပ်ကဗမာဟာဗမာပဲလေအမေရိကန်မှာဆိုရင်မကြတဲ့ကြားဟိုမှာဘနာနာတွေလာနေပြီလို့ပြောတာအာရှသားတွေကိုဘနာနာလို့ခေါ်တယ်ဘနာနာဆိုတာငပြောသီးတွေလာနေပြီလို့ပြောတာအာရှလူတွေကိုငပြောသီးလို့ခေါ်တယ်ဘာကြောင့်ခေါ်ရထင်တော့ငပြောသည်ဆိုတာသူတို့စီမစားတယ်ငပြောသည်ကအခွန်ဝါတယ်အာရှသားတွေကအတဝလူမျိုးနော် yellow skin ဆိုတာအတွင်းထဲကအခွန်ဝါပြီးမဲ့အတွင်းထဲကဖြူနေတယ်အဲ့တော့သူတို့ပြောကျင်တဲ့အဓိပ္ပာယ်ကဖိုစိတ်ပေါက်နေတဲ့အခွန်ဝါတွေလို့ပြောတာနော်အဖြူစိတ်ပေါက်နေတယ်အတွင်းထဲကဖြူရောင်ဆိုတော့အဖြူစိတ်ပေါက်အဖြူစိတ်ပေါက်နေတယ်လူဝါတွေလို့ပြောချင်တာပေါ့အဲ့ဒါကောင်းတဲ့ဟာမဟုတ်ဘူးချီးမွမ်းတာမဟုတ်ဘူးပဏာနာလို့ပြောခံရတယ်အဲ့တော့ဘာပဲဖြစ်ဖြစ်ပညာဆိုတာတော့သူများတဲ့တောင်းအောင်သိတောင်းအောင်သိသို့သောကို့ဘဝကို့တန်မိုးကို့သမိုင်းကို့ရဲ့တန်မိုးကိုသိရှိနားလည်ဖို့လိုတယ်ကို့ရဲ့သမိုင်းလေးကိုမေ့ပြီးတော့ကို့ရဲ့တန်မိုးကိုမသိတော့ဘူးဆိုရင်ဒါတစ်ခါရောက်တာဒါကြောင့်မြတ်စွာဘုရားသာသနာတော်တည်တံ့မှုအတွက်ဘာလို့ရမလဲ
ตีนอยู่อ่ะมั้ยพระอรหันต์เตยอรหันต์นี่ก็มั่นมั่นกันกันตีนอยู่ชินรอบตะคู่ก็มั่นมั่นกันกันปูชะไปชินตีนอยู่ชินเนี่ยปูชะชินทีนี้คู่ปริยัตติโหลขอล่ะที่ตุฏฐะมาฮ้อถ่าได้นะสอพระโพธิราชีได้ปุคคุสันตะปิได้ปุคคุนี่ก็สาโอชะไปบาปูชะไปบาရှင်ငယ်ယဟန်ငယ်တွေကစာရိဝုတ္တေမှာကြိုးစားပြီးတော့သင်ပါပြောစကားကိုနားထောင်ပါเนาะပြောစကားကိုနားထောင်မယ်နောက်ဆုံးတစ်ခုကတော့ခေါင်းဆောင်လုပ်တဲ့မထေကြီးတွေသာသနာမှာခေါင်းဆောင်လုပ်နေတဲ့မထေကြီးတွေဟာလက်လက်ပါပေါ်များအောင်မလုပ်ပါနဲ့เนาะလက်လက်ပါပေါ်များယုံဘုံကြီးအောင်မလုပ်ပါနဲ့သာသနာတော်အတွက်ကုမရသေးတဲ့အရေးချင်းတွေရအောင်ကြိုးစားပါလုံလဝိရိယမလျှော့ပါနဲ့လို့မြတ်စွာဘုရားဒီသုတ္တမှာဟောလို့ရင်ဒီအချက်လေးချက်ပဲအဲ့ဒီအချက်တွေတိုင်းဒီကနေ့ဆံဝဲတွေဆက်လက်ကျင်းပနေတယ်စာသင်္ဍကြီးတွေရှိပြီးစာတွေသင်ကြားနေကြတယ်ပို့ချနေကြတယ်ဒါကြောင့်မို့လို့သာသနာတော်ဟာစင်စစ်မပြတ်ထွန်းကားနေတာဖြစ်တယ်ဆိုတဲ့အချက်ကိုတတိကြီးစွာထားဖို့လိုအပ်ပါတယ်ဒုရတွေသာသနာပြုချင်တယ်ဆိုလို့ရှိရင်ဘာလုပ်ရမှာလဲစာသင်ရမှာစာချရမှာဒီလိုအဓိကကြားတယ်ဆိုတာစာသင်စာချခြင်းဖြင့်သာလေမြတ်စွာဘုရားရဲ့အဆုံးအမတွေရှင်နေနှလုံးထဲမှာရှင်သန်နေမှာဖြစ်တယ်ရှင်နေနှလုံးထဲမှာရှင်သန်နေမယ်ဆိုလို့ရှိရင်အခုလိုကောင်းမှုတော်ဘုရားလိုစေတီပထိုးကြီးတွေဟာမြန်မာနိုင်ငံမှာဒီထုံးရောင်ဖွေးဖွေးရွှေရောင်လွင့်လွင့်နဲ့စက်တည်ရှိနေဥမှာပဲဖြစ်တယ်အကယ်၍သာမြတ်စွာဘုရားရဲ့ဆုံးမတရားတော်ဒီရှင်နေကပျောက်သွားပြီဆိုရင်ရွှေရောင်လည်းပျောက်ထုံးရောင်လည်းကွယ်နောက်ဆုံးမှာအမောင်နယ်ထဲရောက်သွားနိုင်တယ်ဆိုတာတတိချာကြရမှာဖြစ်တယ်ဒါကြောင့်မြတ်ဗုဒ္ဓသာသနာနဲ့သာလုံးမင်းတရားဆိုတာကောင်းမှုတော်ဘုရားကြီးတည်ခဲ့တဲ့ဘုရင်ကြီးရဲ့ကျေးဇူးတွေကိုသိရှိနားလည်ဖို့အတွက်သူ့ရဲ့သမိုင်းကြောင်းကတစိတ်တသေးတာတစ်ခုလေးကိုဖော်ပြပြီးတော့ဒီကနေ့ညတရားကိုဟောပြောတာဖြစ်ပါတယ်တရားချက်ခင်သူတော်စင်ပရိသတ်အပေါင်းတို့ရှင်မင်းများနဲ့ရှေးဆရာတော်ကြီးတွေရဲ့ခုံကျေးဇူးကြောင့်ဒုဒ္ဓတွေဟာဘုရားမြတ်စွာရဲ့ဆုံးမအောင်မှာအခုလိုငြိမ်းချမ်းစွာချမ်းသာသာနေနိုင်ကြတာဖြစ်လို့သူတို့ကျေးဇူးတရားကိုမမေ့ကြပဲနဲ့ဆက်လက်ပြီးဒုရတွေစ조사အထောက်ကြအမှဖြစ်တယ်လို့ကိုစီကိုစီတတိထား조사အထောက်နိုင်ကြပါစေကုန်တည်းမေတ္တာပို့ရအောင်တတဝမြတ်စွာဖြည့်ရန်ကွာฉันตาจะบาลีฉันตาจะบาลีตัตวะมญาสวาตัตวะมญาสวาอียังกวาอียังกวาฉันตาจะบาลีฉันตาจะบาลีมิตรายีจันมิตรายีจันตงาภัณฑ์ตงาภัณฑ์ยิงจันจะบาลียิงจันจะบาลีมิตรายีจันသောငါဖြံသောငါဖြံဉ္ဇံကြပါစေသေရှိဇမ္မာသေရှိဇမ္မာသိချမ်းသာသိချမ်းသာဒုယသန္တပြေပါစေဒုယသန္တပြေပါစေသေရှိဇမ္မာသေရှိဇမ္မာသိချမ်းသာဒုယသန္တပြေပါစေဒုယသန္တပြေပါစေဟောလန္တံဒုက္ခပင်ကစားမေတ္တာပုန်နေတုသင်္ကမမနောတရတိတဝိတံဘဝယံတုဒုက္ခန္တကမေတ္တာပုန်နေတုသင်္ကမစုပေါင်းဘုအမေတ္တာဟုရောင်မြူပဝင်းငွေလမင်းနှင့်ရောင်ရှင်ရှေယုံပေါင်းစုံရခြင်းကြောင့်တဗ္ဗေတံကျွဲ့မဲ့ဥတ္တံလုံးစုံများစွာတတ္တဝါတို့မနောတရတိမြင်မြဖြူစဉ်အေကြည်လင်းသည့်ရေစင်ပြည့်တင်းစိတ်နှလုံးတည်ဟူသောရေအိုင်ကြီးတွင်၌သ
ทุกข์เป็นอาจารย์สินทาวระอิมยาจินดาตายาปัญญาชนะทุกข์ดีหุดอกุโมตระจาวันุดีพงลันดาวันดาเสวียนอุโมงลุลีจินุเวจงผู้ปัญญากรณีพิเวทุกข์เป็นอาจารย์เลี้ยวลีเจียวเสติมยันปิติดีหุดอยันนันุดีปวายันทุกข์สวามิตรีใจในวิณิจาวาสิกงตรี